따라오는 상. 잘리는 영촉 상은 영남 없는 독수리 향상이다. 날개 크게 펼쳐 하늘 허공을 보인다. 먹이를 낚아채기 직전 저 거침없는 몰입의 긴장을 땅에 내린다. 부진장, 부진장 눈이라도 파보는 날개, 흰 날개 파르르 떨리는 것을 보이고 산의 들숨 날숨 따라가다 나도 함께 숨을 멈추고 난다. 명창의 한 호흡과 고수의 북치는 소리 사이, 그 사이의 짧은 침묵 같은, 잠시라도 방심한다면 세상 꽉 붙들고 있는 모든 세계들이 한순간에 끊어져 세척에 퉁겨 나가버릴 것 같은 팽팽한 유래. 그만 숨이 차질러지는 것이다. 겨울 산을 면벽 삼아 수자들 동학고에 들고 생강 넘으면 성광처럼 따라와 눈알 뽑아버릴 독수리 한 마리 제 앞에 딸린 것과 그도 물장 속의 물처럼 수평으로 앉았을 것이다. 조금이라도 흔들리면 잔소의 물 다 쏟고 마는 그 자리에 내 씨를 들이고 이놈 독수리야. 용맹스럽게 두는 부릅뜨고 싶은 때가 있다. 나도 그들처럼 죽기를 살기처럼 생각한다면 마주하는 산이 언젠가는 문짝처럼 가까워지고 영축산은 또 문짝의 문풍기처럼 얇아지고 그날이 오면 타는 손가락으로 산을 뻥 찔러보고 싶다. 나가라 독수리야, 나가라 독수리야. 산에 구멍을 열고 이 바람을 훅 불어넣고 싶다. 산 뒤에 앉아 계신 누구인지 몰라도 냉큼 고수의 국채 뺏어들고 딱 소리가 나게 산에 정수리 때려 맹금이 날개로 제 몸을 때려서 하늘로 날아가는 소리 마침내 우주로 날아오르는 산을 보고 싶다.